Radio Free Asia. Vetika nea sdap vetchu Azi Serai. Ba som chamrieb su oh lok nea nieng nea sdap vetchu Azi Serai ning tosana video tam riya keha tumpor robos vetchu Azi Serai.ខ្ញុំបាទលេងម៉ាលីជាអ្នកសម្របសម្រួលកម្មវិធីវេទិកាអ្នកស្ដាប់វិទ្យុអេស៊ីសេរីនៅពេលនេះសូមជម្រាបសួរនិងស្វាគមន៍មកលោកអ្នកស្ដាប់និងអស់លោកទស្សនិកជនសាជាថ្មីនៅថ្ងៃនេះយើងមានវេទិកាមួយដែលនឹងពិភាក្សាគ្នាអំពីបញ្ហាសាលាក្តីខ្មែរក្រហមជាពិសេសគឺបញ្ហាដំណើរការក្រោយការប្រកាសសាលក្រមការជំនុំជម្រះសំណុំរឿងលេខ002វគ្គ1ដែលបានប្រកាសកាលពីថ្ងៃទី7ដើមខែសីហានេះហើយនឹងទី2គឺយើងនឹងផ្ដោតការពិភាក្សាជាពិសេសដែរទៅលើប្រតិកម្មនិងមតិនានាដែលមានចំពោះការប្រកាសសាលក្រមទៅលើសំណុំរឿង001វគ្គទី1ហើយនឹងជាបន្តបន្ទាប់យើងនឹងពិភាក្សាគ្នាខ្លះដែរអំពីបញ្ហាដំណើរការទៅមុខតើតើបន្ទាប់ពីការប្រកាសសាលក្រមសំណុំរឿង001វគ្គ1ហើយសាលាក្តីខ្មែរក្រហមមានដំណើរការយ៉ាងម៉េចទៀតបាទហើយនៅពេលនេះយើងមានវាគ្មិនយើងចំនួន2រូបនៅក្នុងបន្ទប់ផ្សាយរបស់យើងគឺទី1គឺមានលោកណេតភត្រាដែលលោកជាអ្នកនាំពាក្យនៃសាលាក្តីខ្មែរក្រហមមកសូមជម្រាបសួរបាទសូមជម្រាបសួរបាទទី2យើងមានលោកមេធាវីហុងកំសួនដែលលោកជាមេធាវីការពារក្តីឲ្យដើមបណ្ដឹងរដ្ឋប្បវេណីដែលជាភាគីខាងជនរងគ្រោះហើយលោកក៏មានវត្តមាននៅក្នុងបន្ទប់ផ្សាយរបស់យើងដែរសូមជម្រាបសួរបាទជម្រាបសួរបាទបាទក្រៅពីនេះយើងមានវាគ្មិនតាមទូរស័ព្ទបាទលោកជាជនរងគ្រោះបាទគឺលោកឆាត់កំឈុនលោកបច្ចុប្បន្នជាប្រធានរដ្ឋបាលនៃសមាគមជនរងគ្រោះដោយសាររបបកម្ពុជាប្រជាធិបតេយ្យដែលសមាគមមួយមានឈ្មោះហៅថាសមាគមខ្សែមសានហើយយើងក៏មានការចូលរួមពីលោកស៊ុំរិទ្ធីលោកជាអតីតជនរងគ្រោះមួយរូបដែរនៅខាងខេត្តសៀមរាបបាទសូមជម្រាបសួរលោកទាំងពីរបាទបាទសូមជម្រាបសួរអរគុណបាទបាទនៅក្នុងពេលនេះយើងនឹងចាប់ដើមការពិភាក្សាដោយមិនទាន់បានទទួលទូរស័ព្ទពីលោកអ្នកស្ដាប់ភ្លាមភ្លាមទេទី1ខ្ញុំសូមចាប់ដើមសួរទៅលោកនេតភត្រាថាតើលោកអាចមានព័ត៌មានអីដែលថ្មីថ្មីសម្រាប់ជម្រាបជូនលោកអ្នកស្ដាប់ក្រោយការប្រកាសសាលក្រមលេខ001រួចមកបាទជាព័ត៌មានបឋមមួយសិនបាទបាទសូមអរគុណសូមជម្រាបសួរប្រិមិត្តដែលកំពុងតែតាមដានស្ដាប់វិទ្យុអាស៊ីសេរីទាំងអស់នៅពេលនេះគឺសាលាក្តីខ្មែរក្រហមរបស់យើងគឺកំពុងតែត្រៀមខ្លួននៅក្នុងការឈានទៅដល់ការបើកសវនាការលើអង្គសេចក្តីនៅក្នុងសំណុំរឿង002វគ្គ2ដែលជាសំណុំរឿងបន្តទៀតនៅក្នុងសំណុំរឿង002ហើយសំណុំរឿង002វគ្គ2នេះគឺជាសំណុំរឿងដែលបន្តពីសំណុំរឿង002វគ្គ1ដែលយើងបានប្រកាសសាលក្រមកាលពីថ្ងៃទី7ខែសីហាកន្លងទៅនេះហើយក្នុងសំណុំរឿង002វគ្គ2នេះគឺផ្ដោតទៅលើបទចោទដែលពាក់ព័ន្ធជាមួយនឹងអំពើប្រល័យពូជសាសន៍លើជនជាតិចាមនឹងការធ្វើទុកបុកម្នេញដោយមូលហេតុសាសនានៅក្នុងការផ្លាស់ទីលំនៅដោយបង្ខំទៅលើជនជាតិភាគតិចចាមនិងអំពើប្រល័យពូជសាសន៍ទៅលើជនជាតិវៀតណាមបាទទី2គឺតកតងទៅនឹងការរៀបអាពាហ៍ពិពាហ៍ដោយបង្ខំនិងរំលោភសេពសន្តិវៈនៅទូទាំងប្រទេសកម្ពុជាទី3គឺការបោះសម្អាតផ្ទៃក្នុងទី4គឺតកតងជាមួយនឹងមន្ទីរសន្តិសុខស21មន្ទីរសន្តិសុខក្រាំងតាច័ន្ទមន្ទីរសន្តិសុខអូកន្សែងមន្ទីរសន្តិសុខភ្នំក្រោលការដ្ឋានទំនប់1មករាការដ្ឋានសាងសង់ប្រលានយន្តហោះកំពង់ឆ្នាំងការដ្ឋានទំនប់ត្រពាំងថ្មនិងសហគមន៍នានានៅត្រាំកក់ហើយចំណុចមួយទៀតគឺអង្គហេតុមួយទៀតគឺតាក់ទងជាមួយនឹងការប្រព្រឹត្តមកលើពុទ្ធសាសនិកដែលកម្រិតចំពោះសហគមន៍នានានៅក្នុងត្រាំកក់តែប៉ុណ្ណោះ
นึ่งมูจิตคือการฝึกตกบกมันนิ่งภายในนโยบายการประพฤติเจริญตะลือเนรรัตการในระบบสาธารณรัฐขมายได้และอนุวัตกรมรัฐจำปูแต่สหกรณ์นี้เนื้อตรามเกาะการทานตุ่มนกมวยแม่กระไรมันตีสันสกสอมภัยมุ้ยนั่งมันตีสันสกครั้งแต่จันแต่อันนี้คือที่วิสาหกิจในสถาบันการในสำนักเรื่องโซนปีแบบปีได้เติบานกับน็อตโดยองจุ่มนุ่มจุ่มเรียสลาดดับโบ้ให้จงกรอยนี่คือองจุ่มนุ่มจุ่มเรียตัวลากากับปูบานดับกอลในสกเรย์สมรักนี่จังคือในสถาบันการเรื่ององสกเรย์ขนมสำนักเรื่องโซนปีแบบปีนี่คือเกอรมเพิงทานหนึ่งอาทเวลังในจงคายกันยะหรือมวยกอดามคายตัวลาขางมกนี่ป่ะบ้านสมกุลบ้านมันหนึ่งสู่ตัวโลกเมทวีคุณสมจมเรียบสู่ตัวโลกกัมชนได้จิตจนรองกรุมวยสันถ้าตาโลกกัมชนมีนมาเตหรือก็มีนปฏิกรรมจานาคลาจมปูสารกรอมได้สารกรอมโซนมวยโซนโซนปีแวะมวยได้บานเจงกาปีดามคายในบ้านบ่าจิตทำส่งกระดูกมองโอนจนรองกรุทั้งอ้อทุกอย่างประเทศแต่บานผู้รู้สับจุดที่ไรขย่มสำนางเอาจนดงกลัวเช่นสำนมเรื่องแต่โซนโซนปีสลามวยนี่แต่เจ้าสาวกรรมการติดไงตีเปิลแค่ใส่ฮาชนะบีบอลอบวนนี่ตามขย่มมองเตะมือให้นางจนรองกลัวแต่บานตามงานต่างออกนี้การเจ้าสาวกรรมหยุดยาวทีมวยแต่ยังรองจำก็จะไปอยู่ให้ชาวคลองนี่เจงมาก็ขยมออกคนให้คือจบกุกมูจิวัดปนแต่ตายยืนสำลังมือถึงมุกอย่างไม่จืดแต่ปนแต่นึงสำลองเรื่องโซนมวยสลักมวยชมท่าบดซันเจสาวคลองเจงมาเอาจนจบเจ้านวลเจียคือสมพรเจ้าคุกมีจีวัดชมท่าสมนมเรื่องนี้สมยังเหมือนจอบตรำนั้นยังบนท่อสมนมเรื่องโซนปีโซนใบต่อตะเกียบนำใบกมอบเยปีแล้วสมนมเรื่องโซนมวยอาตโรโซนปีสลามมวยสมบูรณ์เจนชาวกรามมันในชาอ้อยจนจอบจอบตั้งปีนี้เจ้าคุกมีจีวัดใบยังบนท่อนี้ใจบิดที่ท่อตะเกียบตาอ้อยจนจอบจอบตั้งปีนึงจอบคุกประมาณเราชั่งยามเดียวแล้วอุติห์ต่อโซนมุสลามมุนี่ยี่ปีเรื่องจบเรียกชกกุกมาอ่ามวยออกมาอยู่บนตีปีที่สำลับนักกลางตะจันมาตีซ้อมไปมวยแล้วชกกุกมาอยู่บนเตียงอายมน้อยจังอ้อนเนี่ยได้ขยมเพื่อนรองตัวต่างออกไปช่วยเอาไอ้ขยมประมาณรีบรอปราบวัฒนาสมนมเรื่องโซนมวยโซนปีสลามมวยนี่ยังกู้แต่ตัวบานให้ก็เติร์ดแต่ตัวชกกุกออกมาอยู่บนไทยคนใต้เรื่องบรรจอนี่ติวิธีโดยเจเรื่องโซนปีสลาปีในตอนเสียยมทานโดยเจอดเป็นจัดยมอดมันเป็นจัดติดติดยมจังไอ้บรรจอสมนมเรื่องโซนใบโซนบุญเสียสมอคนบาทสมอคนปนังกําชนแล้วสมโจลมุติได้โลกเจียตํานางสมาคมเอาไอ้จุนรองครัวชิมจังชูบโลกสมรถีได้เจอจุนรองครูตัวตมองชมจังดังท่าตาลูกมีนมาเตยบอลหรือปฏิกรรมยังไม่ได้จมปูสากรมโซนโซนปีแวะมวยกลองตัวนี้บ้านสมเชิงลูกรถที่บ้านมองเป็นเป็นเสือบางคนมีแรงเตะนั่นแหละบ้านสลับวิจิตรศิริไรก็เอาเงินวิจิตรศิริไรแต่บ้านเอาเงินจะรวมในการจะเป็นเป็นបញ្ហាសូន2អមូលដែលគណៈកម្មការចិនខាងក្រមហើយនេះពីចិត្តទាំងស្រុងនោះខ្ញុំមិនដឹកស្មារតីគណៈកម្មការបានចិនខាងក្រមមិនពេលអញ្ញាចាប់ចាប់ទៅពីនេះមាននៅរស់រៀនមានជីវិតហើយជិនរងគ្រោះបានរងចាំអស់ជាយូរហើយមិននឹកស្មានថាតឡាការនេះរោគយុតិធម៌ឲ្យបានដល់កម្រិតហើយដែលជនរងគ្រោះទាំងអស់ដែលរងចាំយុតិធម៌
นึ่งประดมปีสุขเนี่ยได้สกัดตรงบกหมายหอมนี้แล้วนานจุดจุดแต่เตรียมสนน้ำโตเอาส่งตีแบบปีนี้ดูสนน้ำโตบอกน้ำโตว่าดูสนเกียร์ใส่ตอนเนี่ยโตและเรื่องรูปเรียนมันจะเป็นเราสับไงนี้มันสนน้ำโตเอาจะลาคาเลยสังหานะเราพูนพุ่นยกมาแต่ในโซนปีปีนี้ผมเลือกปัญหาได้สราวยกมาได้โดยจีสาโกตรำก่อที่อัดบานเป็นยาวจีสาโกตรำก่อนที่ดีสราวโดยจีสนมเรื่องบ้านลูกชิงพรเดะมวยดาวมีนอุปกรณ์การรวมเต้ลูกชิงพรไตรฤกูลอาจารย์ง่ายได้สิ่งศึกษาผู้ตระหนักได้เยอะเรื่องน่าได้สำคัญยกนกกับตัวตัวเอาตัวที่ได้ขึ้นจบจ้าหนึ่งในเรื่องบาทขึ้นจบจ้าหนึ่งอายุตั้งแต่ในทางปลายเชื้อวิธีหอดปลายเชื้อต้มหายในแต่ไงชุกเลยบ่บาทออกคนลูกตั้งปีปนังสันยังหนึ่งบรรโตจมูกลูกเตี้ยไทยลูกเมียนตะยบอลไออาจฉลายฉลองเนี่ยบรรโตเตียนบาทแล้วสมมันตอนดอลการฉลายต่อไปที่จังดังปีเรื่องคังเมทวีเป็นมันองบาทคังลูกห้องกุมสวนตาขนมนิมลูกจีเมทวีกาปีปะยาวเอาจนรองครูนั่งตาลูกเมียนมาตะยบอลยังไม่คลาดจมวิญสมนมเรื่องโซนมวยแบบมวยโซนปีแบบ